แล้วมันก็เลยพกผ่อว่า โอ้ เปิ้นว่าหมาแม่ขาบเนี่ย ด้วยความแค้นเนาะ ด้วยความแค้น น้ำมันกำลังเดือดบูดๆ น่ะเนาะ เปิ้นจะตุ่มข้าวเนาะ ตักเอาน้ำไปหะใส่หมาว่ะนะ หมานี่ก็ฮ้องตายฮ้องวาย แล้วยังกาบจี๊นไปอยู่อะ กาบจี๊นไปแล้วเอาไปหื้อลูกมาอยู่อะ โยมแม่ญิงนี่ก็โตยไปนะ โตยไปนะ โอ้ เปิ้นว่ามันเอามาหื้อลูกมันด้วยอะ ก็มากินแหนงใหม่ได้เยะมันแต่เน้อยนะ อยู่มาหลายวัน เอ๊ะ หมาตัวนี้มันยังมาไปเฮกะ ไปผ่อเปิ้นว่าลูกมันเฝ้าก็งอกแม่มันตายไปว่ะ เนาะ มันก็เอาไปหื้อลูกมันนะ หมาเนี่ย หมาแม่เนี่ยนะ หมาแม่ขาบ อัน อยู่มาเมินนาน เปิ้นก็อัน ไปฮับจ้างเอกอะ ตุ่มข้าว แล้วทีนี้ก็อันลูกน้องก็นะ ฮู้จักมาสักเตื้อเอกอะฮะ แล้วก็อันข้าวก็สุกแล้วนี่เนาะ แล้วมีคนเฒ่าคนหนึ่งปอจาย ลุง ลุง ขอมาช่วยยกหม้อข้าวตุ่มหน่อยเลาะ เอ้ยว่ะ หม้อข้าวตุ่มเนี่ยมันไปเฮือ มันอุบัติเหตุจะเฮือ มันฟะมาใส่อันแม่ญิงคนนั้นน่ะ แล้วฮ้องโอดฮ้องโอยน่ะ ก็อันคนที่หมู่นั้นก็ยังเดือดเหรอวะ เดือดว่า อย่าเฮือ อย่าฮ้องกัน อย่าฮ้องกันมาช่วยแล้ว ก็ลุงนี่ก็มีเนี่ย ก็ลุงนั้นก็เป็นปริศนา มันก็เรียกว่าเป็นไผบ่ฮู้เนี่ยเนาะ เนี่ย ศรัทธาญาติโยมทั้งหลาย ก็เพราะกรรมเนอะ กรรมที่นำลูกมานั่นจ๊ะ จะได้จ๊ะ นะ แต่ว่าแม่ญิงคนนั้นเปิ้นก็สำนึกนะ จะไถ่บาปอีกอะ เปิ้นก็เอาข้าวเอาน้ำไปหื้อหมาน้อย ที่มัน แม่มันตาย แต่มันไถ่บ่ได้นะ ศรัทธา กรรมมันต้องเป็นกรรมอะ นางก็เลยได้รับกรรมไป ก็อยู่ได้หลายวัน เปิ้นก็เสียแก่ชีวิตไปนะ ศรัทธาญาติโยมทั้งหลาย อันนี้คืออู้เรื่องกรรมนะ วันนั้นก็อู้เรื่องกรรมของเณรพงษ์แล้วเนาะ หมู่ซ้ำอะเนาะ เณรพงษ์ที่มันน่ะลกไก่ เอาอันนี้มาว่าตำกำหนึ่งเกิน ศรัทธาญาติโยมทั้งหลาย อู้เรื่องหมาเรื่องแมวกันไปนะ วันนี้ก็ ความจริงนี่ก็อัน มีอันรายการที่จะเทศน์ธรรม แต่ว่ามันอุปกรณ์บ่พร้อมตัวเนาะ เจ้าของภาพมันอยู่ที่นี่ เจ้าของภาพอยู่ดอยสะเก็ด แฮมผู้เกิน อู้เรื่องเจ้ากันเนาะ ศรัทธาญาติโยมทั้งหลาย อู้เรื่องเจ้าเรื่องนาย เหินใจก้า ความจริงก็มีเรื่องตุงก็มีเนอะ ศรัทธาเนอะ เรื่องตุง ตุงนี่ก็มีหลายแบบ มีตุงเหล็ก ตุงตอง ตุงต่างๆ ตุงใจ ตุงปอยโหลง อย่า ตุงปอยโหลง แห่ดิมไข่หันนะครับ เดี๋ยวได้ ศรัทธา มันจะหาได้ยากให้แล้วก้า งานประเวณีเฮาเนี่ย แต่งานจะลองปอยโหลงต่างๆ เนาะ น้องบิวมีหยัง เดี๋ยวก่อนเนอะ มันโทรมาหลายเตื้อละ ไหว้สาครับ มีหยัง ตอนนี้ 104 กำลังได้ยินประเดี๋ยวนี้ครับ อ๋อ อากา ครับผม อ๋อ ไหว้สาครับ ตุ๊ลุง ขอโทษครับ ขอบคุณ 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 ครับ ปิ้นว่า 104 ดังแล้วอย่า ก็จะเตะธรรมก็บ่เต้นนะก็แห เจ้าสมณะศรัทธาเฮ้ย อันหลวงพ่อมานิตเปิ้นเจ้าภาพเนาะ ไหนๆ ก็เอาเกมไว้แล้ว มันเป็นธรรมเปิ้นนั้นตานผ้านี่กะหลวง ผ้าจำนำวัสสา ทีแรกก็อาจารย์ท่านหลวงพ่อมานิตเปิ้นจะเอาธรรมอานิสงส์การออกวัสสา ไปเซาะหาก็มีกะเข้าพรรษาในการเตสน์เข้าวัสสา หลวงพ่อจะได้เข้าวัสสาได้มัน 3 เดือนนี่เนาะ มาเซาะหาปะนี่ แล้วก็เลยหยิบยกเอาธรรมอานิสงส์การตานผ้าจำนำพรรษาเนอะ โอ้ ธรรมนี่ก็เข้าท่าเนี่ย เปิ้นกำลังจะตานผ้ากันออกวัสสานี่กะศรัทธานะ ตานผ้าวัสสาก็เปิ้นนั้นมีอันนัยยะว่าในธรรมนี่นะ เมื่อปางเมื่อสมัยอันพระเจ้ากัสสปะเปิ้นมาโผดโลกละ ก็มียังหญิงขี้ไร้ยากจนคนหนึ่งอะ มีนามชื่อว่านางมายาตาสี นางมายาตาสีนี่เป็นคนตุกขี เป็นคนไปเซาะฮับจ้างเปิ้นว่านะ ไปเซาะฮับจ้าง อุ่นใจกินข้าวเปิ้น สันเตอเปิ้นก็เอาเสื้อเอาผ้าปันพองนะ บางวันไปก็บ่ได้สักอย่าง แป๋งปากมองต้องแห้งปิ๊กบ้านปิ๊กจอง นางก็อยู่คนเดียว ทุกข์ยากลำเค็ญ แล้วก็มากึ๊ดในจิตในใจว่า เอ๊ะ จาติแล้วปางหลังนี่ เฮาทำได้กิ๋นได้ตาน ได้ฮักษาศีลกิ๋นตาน เฮาถึงเกิดมาเป๋นคนขี้ไร้ ตุ๊กข์ยากอับจนกั๋น อยากขอกับปี้น้องจาวบ้านกิ๋นนะ ไปฮับจ้างนะ บ่ใจ้ขอกิ๋นได้นะ ไปฮับจ้างเปิ้นก็เอาข้าวป๋าอาหารหื้อเอ๊ะกะ เอาเสื้อเอาผ้าหื้อพ่องเอ๊ะกะ ตั้งนี้ไปนี่ นางก็สัญญากับตั๋วเก่าว่านางจะตานนี่โด ก็เอาหยังมาตาน โตก็บ่ใจ้มีสังอะเนาะ จะฮักษาศีลจะตานนี่นะ มีอยู่หั้นวันนึ่งอะ นางก็ไปหัน ตึงญิงตึงจาย คนตังหลาย เปิ้นปากั๋นไปวัดขัวแก้วอารามตังสาม เปิ้นไปตานผ้า ไปตานผ้าวาสาว่ะนะ โอ้ นางก็มีจิตมีใจ๋ใค่ตานนี่แต๊เน่อ แต่ก็มีผ้านุ่งโคบาย มีผ้าผืนเดียวอะ เปิ้นว่านะ นางก็มีเจตนาตก เจตนาตกเลยเยียะจะใด ตี้จะเอาไปตานหื้อแก่ภิกขุเถรสามเณร เอาผ้าผืนนั้นมาซักสีสวีวันใสหวาดหวาด เอาตากแห้งนะ ก่อนนี่มันมีผ้าน้ำอบน้ำหอมกั๋นเนาะ ห่ออย่างดีว่ะนะ แล้วก็เอาไปถวายเจ้าภิกขุเถรสามเณรน้อยใหญ่นี่ แล้วก็กล่าวถ้อยกิริยาว่า เปิ้นกล่าวคาถาว่า ยัตถะ ยัตถะ ภวามิ นี่ ข้าน้อยนี่เป๋นคนอนาถาอับจนกั๋นยากนะ แต่ว่ามีความมั่นคงในพระศาสนา มีพระศาสนาเป๋นตี้ตั้งตี้มั่น ฮักษาศีลกิ๋นตาน นางก็บ่เกยไปลักไปจกไผ อยู่ต๋ามศีลต๋ามธรรมน่ะ นางมายาตาสีน่ะก็ผาถนานะ ขอเป๋นบุญเป๋นกุศลไปตังหน้า ได้ตานผ้าผืนนี้อี้นะ นาง ขนาดว่านางนี่นะ นุ่งอันกาบไม้ นุ่งใบตองว่ะ แล้วก็เอาผ้าตั๋วเก่ามาตานว่าในธรรมนี่นะหลวง เมื่อตานแล้วนางก็สาธุ คนตังหลายผ่อเต็มวิหาร มันก็นางอธิษฐานแล้วประเคนแล้ว โอ้ คนตังหลายเปิ้นอนุโมทนาสาธุนี่ดังแต๊ดังว่า กึกก้องมาตึงอินทร์ตึงพรหมว่ะ เตวบุตรเตวดาอยู่ตังบนก็หันว่า เอาดอกไม้ติ๊บมายองมาตี้หั้นนี่นะ ดอกไม้คำนี่กะ ต่อมา อยู่ต่อมานางก็ปฏิบัติ อยู่กิ๋นอยู่ตานไปใจ๋ๆ แล้วต่อมานี่ ศรัทธาญาติโยม รวบรัดตัดตอนเนาะ ก็มีพญาเจ้าเมืองเมืองนึ่ง พญาเจ้าเมืองนี่ก็อัน คือว่ามีจิตใจ๋ตี้ว่า พญาเจ้าเมืองนี่เปิ้นมีจื้อว่า ต้าวไท้ ต้าวไท้ พันธุมิตรราชนะ พันธุมัทธุราชนี่นะ เสวยปราสาทอยู่ในเมืองปุระนครนะ ต้าวปุทธรนี่ก็เอานางน้อยนาฏนั้นมาเป๋นมเหสีว่ะนะ ได้มาเป๋นศรีภรรยา นางก็ได้อยู่ปราสาทสร้อยเวชยนต์นะ อยู่เป๋นอัครมเหสีของพญาเจ้าเมือง ตึงนางตังหลาย 16,000 นางนี่ว่ะนะ นางหลังจากตี้ว่าอยู่สุขสบายแล้วก็ย่ำขาดก๋านกิ๋นก๋านตาน ก็เลยตานไปใจ๋ๆ จ๋นว่านางเสี้ยงบุญไปก็ได้ไปบังเกิดในเมืองสวรรค์จั้นตาวติงสาว่ะ นี่ อันนี้ว่าเล่าคร่าวๆ ได้กั๋นเน่อ แล้วลุงจะเตสกั๋นนะ เปิ้นว่าได้ยินเลยนะ เอา หลวงพ่อมานิตเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ เปิ้นก็ว่าจะตานธรรมอานิสงส์ก๋านออกวาสา แต่ว่าตุ๊ลุงเซาะหาบ่ปะ มีกาเข้าวาสาอยู่นะเนาะ หลวงพ่อมานิตก็เลย ตุ๊ลุงก็เลยเปลี่ยนธรรมอะนะ เปลี่ยนธรรมก่อน เป๋นหยังอะ เอาธรรมอันนี้มาเตสน์หื้อฟังเน่อ ธรรมอานิสงส์ของก๋านตานผ้า ตานผ้าวาสานี่นะ หื้อศรัทธาได้ยินได้ฟังกั๋นเนาะ แล้วก็มีเจ้าภาพแถมก็มีอยู่ หลวงพ่อมานิตเปิ้นก็จะตานหื้อปอหื้อแม่ โยมปอโยมแม่เปิ้นตวยนะ แล้วก็มีศรัทธาตี้เปิ้นเป๋นเจ้าภาพแถมนะ มีอัน นี่กะ แม่ปี แม่จำปี วงฟั่น แม่จำปีนี่เปิ้นอยู่ปู๊นเนาะ อยู่ตุงปูแดงนะ แม่จำปี วงฟั่น นางสาวสิรินุช วงฟั่น นางสาวฉัตรชนก เอ้ยเนาะ ฉัตรชนก ขวัญทอง แล้วก็เด็กหญิงฉัตรชนันท์ ขวัญทอง เปิ้นก็ทำบุญตานน้ำตานธรรม เป๋นเจ้าภาพวันนี้ตวย แล้วก็อันเปิ้นมาตานวันนั้นก็เอาพริก น้ำพริกพ่อง หน่อตุ่มพ่อง มะนาวพ่อง น้ำผึ้งพ่องเอ๊ะกะ เอาดอกมะลิมาสองก้า เอาเหม่งมาด้วย เปิ้นว่าฟังตลอดเด้อตุ๊ลุงเอ้ยนี่ เปิ้นก็เอาอันฝากหื้อท่านพระครูทำซอง ตุ๊ลุงเอาหื้อแล้วเด้อ หื้อท่านพระครูอภิวัฒนวิกรมนะ แล้วก็พี่น้องเมืองจีด้วยเนอะ พี่น้องเมืองจีวันนั้นเปิ้นก็อัน ตุ๊ลุงก็ไปเสียศพตุ๊ลุงแสงเนาะ ตุ๊ลุงแสงเปิ้นก็อยู่วัดช้างขาน้อย ช้างขาน้อยเหนือ พี่น้องเมืองจีก็มาปะกันตี้ป่าแหว ลุงฟังเถิงว่านะ อยู่เมืองจีหลงเนอะนะ เอาฮอมกันเตดมาลอย สาธุเนอะ แล้วก็มีแม่จีรพันธ์โมป้อม วานนี่ก็ไปดอยนางแก้ว แม่จีรพันธ์ก็ฮอมตุ๊ลุงมา 100 ก็ปิ้นเจ้าภาพรวมกันเนาะ แล้วก็มี อันนี้ก็เอ่ยนามเปิ้นแหมนะ เปิ้นว่าติดสอยห้อยตาม แม่เพ็ญขาวเตี้ยนะ เปิ้นก็จะตานไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงินจินาอินะ ไอ้อเนกชัยกวินก็ตานไปหื้อปอเปิ้น ปอสอนชัย ชัยกวิน แล้วก็ตึงหลงตึงหลายเนี่ย ฟังธรรมด้วยกัน ศรัทธาก็บ่ยาวสักตะเหือนะ จบก็ได้ ปอเปิดสายบ่เดียว เอา อัน ป้ออาจารย์ ป้อหนาน เอาอาราธนาธรรมสักหน่อยเหรอ เอ๊ะ มีไอ้กะอาราธนาธรรม อ้าว อาราธนาธรรมสักหน่อยเน้อ พระอาจารย์เน้อ พรหมาจโลกา อันนี้มันอย่างหนึ่งกันเนาะ พรหมาจโลกาเนี่ยมันเป็นแบบไทยดู ณ โอกาสบัดนี้มันเนี่ย อันนี้ก็เอาพรหมมาเนาะ พรหมมาเลยตนอกแอ่น ผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโลมะ ยายพรขึ้นโทรมาว่ะ ไปโทรมาเติร์นเนอร์ ยายพร อ้าว ฟังธรรมกันนะหลวงเด้อ ฟังไปหลับไปก่อนเป็นหยัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม เอกัง อิทธิ อารัปภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันปากั๋นเข้ามาสู่อาราม ฮับศีลงามแปดห้า แล้วก็นั่งอยู่ท่าฟังธรรมต๋ามดังพระองค์คำตี้ไว้เตสนาไว้เมินมา เอาเป๋นมรรคาเตียวต้องไปรอดห้องเมืองสวรรค์ หรือไผผันไปรอดจั๊นฟ้ายอดเนรปาน ถ้าไผมันเสียงขาดบ่ไม้มาดเครื่องขีได้สวัสดีจื้นจอย สมดังใฝ่ฮอยผาถนาแลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบหนึ่ง ไสพระตี้ไว้จินนา มารผู้สำราญยังจอดอยู่ในยอดอาราม ยอดใหญ่กว้างมีจื้ออ้างว่าเจตวนาอาราม อันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกัสสะมหาเศรษฐี เจตนาดีมียิ่งโยชน์สารทรัพย์ตึง 54 โกฏิ เป๋นหมายสร้างแล้วยอดถวายยอดตานแก่พระทรงญาณปิ่นเกล้า กับตังภิกขุเจ้าทรงตน ตี้นอกแขวงโขงเวียงกว้าง มีจื้ออ้างว่าสาวัตถี พระมุนีปิ่นเกล้าหันภิกขุเจ้าตังหลายนั่งหยาดยายพร้อมหน้ายอมมือถ้าฟังธรรม พระองค์คำตนโยดโยดจึงพายโพดขุนนาไขกิยาบอกเล่าหื้อฮู้เก๊างา ฮู้เงื่อนเก๊าตามธรรมนะ แห่งการตานพระจำนำวาสา เพื่อเป็นหิตานุหิตาประโยชน์นะแก่สัพปุริสะตังหลาย พระมุนีนายตนวิเศษจึงผาลบเหตุเก๊ามีมาว่า เอกังอิติยัง ดังนี้เป็นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป็นสายอริยเจ้าเจื้อนักปราชญ์ทรงญาณนะ แต่เมื่อนั้นนักโสดหลายกับโกรธวาสาปาง เมื่อพระเจ้ากัสสปะมาเกิดพา มาโผดโลกดับมาทุกข์โศกมารภัย ยังมีหญิงเข็ญใจ๋ผู้นึ่งมีจื้อว่ามายาตาสี ทุกข์เคืองขีไม้หมาด เข้านำมาขาดแรงงาย เต้าคงควายกล่าวอ้างขอรับจ้างกระทำการ ได้อาหารเสื้อผ้าเสื้อตามเขาใฝ่เอื้อจักปัน จับรางวัลนั้นเล่าไปแต่เจ้ารอดควายเต้าว่าไปได้ได้แต่ใส่บ่หอนได้ได้มา อนาถาการอยากทุกข์ลำบากเคืองขี อันว่านางตาสีนี้ใส่ถึงว่าจักเป็นคนยากไร้ปานใด นางก็บ่ลักของต้าน บ่กึดนาพ่านยานกัวกรรม บ่กระทำกรรมบาปอันกายหยาบจุประการแลนา เอกติวสัง ยังมีในวันนึ่งใส่นางขี้ไร้มายาตาสี หันจายมีใหญ่ หันยิงจายมีใหญ่น้อยเตียวเป็นถ้อยเป็นสาย ต่างผันผายบ่ายหน้าไปอาตานพระวาสาถวายแก่พระสังฆามวลหมู่สามเณรอยู่อารามนะ นางก็จิตตามมาดันสอดกันเน่งลอดเถิงตนว่าสังมาทุกข์จนกันอยากเข้าน้ำหากบ่มีกิน เป็นเมาวินไม้หมาดนุ่งผ้าขาดมองสีทุกข์เคืองขีบ่ผ่อนลอยว่าจาติก่อนอดีตา เฮาได้ลาสาประมาทละเว้นขาดตางบุญบ่ได้ตานหนุนเข้าน้ำวัตถุพร่ำปัจจัยศีลดวงใสสะอาดก็ได้ละขาดเสียตน เกิดเป็นคนจาตินี้จึงตกงาจึงทุกข์ล้ำตี้เคืองขี นางมายาตาสีอ่อนน้อย กึดข้าค่อยในใจ๋ว่าตอนนี้ไปไปนาตั๋วแห่งข้าคนผ่านจักหื้อตานติดต่อมีศีลก็รักษา ภาวนาจาใจ๋เปื้อหื้อได้สวัสดี นางตาสีกำพร้าใค่ตานพระวาสาก็บ่มีวาถาผ้าใหม่ กันนิ่งไขว้เถิงตนนาอันนาทุกข์จนไม่เอาว่ามีแต่ผ้าผืนเก่ามองสี ผืนเดียวมีแต่ใส่อันจักได้เตตานางก็มาทุกข์ผ่านต่ำก้อย กึดข้าค่อยกันเน่งในว่าจักเอาผ้าตุ้มไปซักตากอาขัดสี หากดีงามถูกต้องตามแบบเบา นางอันหนอนเนาตาสีก็มีศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้อเจยบานก็เอาผ้าไปตานกรมกล่าว ถวายเจ้าภิกขุเถรตังสามมาเณรใหญ่น้อย แล้วก็มากล่าวถ้อยขียาผาถนาไว้ว่า ยัตถะยัตถะภะวามิ ดังนี้ ว่าข้านี้มีอนาถา ว่าคานี้อนาถามีสัตตาบ่เศร้าตานะต่อแก้วเจ้าตังสามประการ หาได้หื้อตานข้าวน้ำวัตถุพร่ำตามมี ตังผ้าผืนดีสะอาด ยกน้อมไหว้ว่าเตตาน ขอเป๋นบุญสารผาเสริฐ กันนาคาได้เกิดมาจาติหน้าจาติใด ก็ขอเป๋นปัจจัยจ้วยกำหื้อได้ล่วงล้ำเครื่องขี ตุ๊กข์อย่ามีมาใกล้หื้อข้าได้ตีคา กันว่านางผาถนาเมี้ยนแล้วก็กากาดแก้ว บ่กากาดแก้วอันใดก็ยอมมือไปขับไหว้ครบถ้วนไขว้สามหน จุมมาหมู่คนมวลหมู่ตึงหนุ่มตึงเฒ่าในวิหารนั้นแล้วก็มาหันนางหน่อเนาตาสี ศรัทธามีแก่อาจกล้า แม้นามีผ้าผืนเดียวตุ๊กข์เป๋นเกี่ยวยากไร้ นางก็มานุ่งผ้าใบไม้แตนไป ยังมีใจ๋จมจื้นยกผ้ายื่นเตตานด้วยใจ๋บานบ่เศร้า นางหนุ่มมาคนหนุ่มเฒ่าเล็งหันก็ปากั๋นมวลหมู่ ก็อนุโมทนาอยู่ยินดีแล้วไขว่าตี๋โห่ร้อง สนั่นก้องแดนไก๋ดังลอดไปเถิงจั๊นฟ้า พับมาแหล่งลาตาว่าติงสาเตวาบุตรเตวดามวลหมู่อินทร์พรหมอยู่โขงสวรรค์ ก็สาธุกั๋นน้อมไหว้เอาดอกไม้คำ มาวางตำอภิวาทละบ่ได้ขาดจุตนตนก็มีหั้นแลนา อัตถะโข ภะคะวา ในกาละนั้นไซร้พระตี้ไว้ทะลงญาณยังทอยังสำราญอยู่แล้วในกู่แก้วขันตกุฏิโสตญาณมีผ่องแผ้ว หากฮู้แล้วดีหลีว่านางตาสีกำพร้าได้หื้อผ้าตาน ได้หื้อผ้าวาสา ได้หื้อตานผ้าวาสา จึงไขขียาบอกเล่าซึ่งต้านเจ้าอานันทเถร ตนเป๋นพระอุปัฏฐากหื้อฮู้เก๊าละกองดีว่านางตาสีผู้นี้มีใจ๋กลี้เจยบาน ได้หื้อตานผ้าวาสาย่อมมาเป๋นหิตานุหิตานั้นโสดย่อมเป๋นประโยชน์แก่ตน คือยามอยู่เมืองคนในโลกใต้จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากเคืองขี การตายหนีจากพรากไปนา จากโลกลาโลกาบุญย่อมนำปาไปเกิดในจั๊นฟ้าห้องเลิศเกษมศรี อานิสงส์มีใจ้จะย้อนได้ผ้าวาสาเป๋นตานนั้นแหละนา ลำดับแต่นั้นไปไปนาก็ยังมีเจ้าฟ้าปุรีมีนามจื้อว่าต้าวไท้ปันตุมาติราช นางผาสาทเสวยเมือง เมืองรุ่งเรืองใหญ่กว้าง มีจื้ออ้างว่าปุรณกร พระภูธรยศยาวได้ฮู้ข่าวเถิงหูว่านางบุญจูน้อยนาฏศรัทธาอาจขาวใส ตานผ้าวาสาไปยกยื่นด้วยใจ๋จื้นยินดี อานิสงส์มีมากกว้าง ตนเจ้าจ๊างธิราชฮู้ว่านางนาฏมยตาสี กระตำดีนักโสด จึงผายโผดขุนนานำเอานางมาอภิเษกอติเรกมงคล หื้อนางเป๋นอัครมเหสี นางสนมมีหลายหลาก 16,000 นาง หากเป๋นหมายอยู่ใหญ่ๆ แวดล้อมแห่แหนห้อม เป๋นบริวารได้เจยบานค่ำเจ้าบ่โศกเศร้าก๋านใดแลนา อันว่านางนามมยตาสีก็ได้เป๋นเตวีต้าวราช อยู่ผาสาทหอจันทร์นาสุขคืนวันจื้นจอยก็ใฝ่ฮอยตางบุญ มีศีลหนุนติดต่อภาวนาต่อตวยไป ก่อกันว่าอายุขัยเสี้ยงขาด ก็ได้ก้อยกาดมรณา บุญนำปาไปเกิดจันฟ้าเลิศตาวติงสา เป๋นเตวดาต๋นเลิศแล้ว อยู่ผาสาทแก้วเสวยศรี เขาว่าของติ๊บมีกู้เจือ ดังไฟเอื้อกันนิ่งใน จักเอาอันใดนั้นใส่ ก็สมมักใฝ่จุประก๋าน เหิงเมินนานหลายหลากหมื่นปี๋ ติ๊บหากเป๋นหมาย ต้านตังหลายมวลหมู่ จุ่งบำรู้เป๋นตรา ว่าก๋านว่าตานาภาวสานั้น เฮาได้บุญมากเต้าดีหลี ดังนางไมยาตาสีขี้ไร้ ได้สร้างไว้กับต๋น ได้เสวยผลบ่ขาด แม้นว่าจาติปัจจุบัน ดังได้หันและฮู้ แม้นว่ามูบหมู่เป๋นผี ก็ได้ต๋ายหนีมวยม้างจากโลกกว้างเมืองคน บุญกุศลสร้างไว้บ่ห่อนได้สูญหาย ได้ก้ำหนุนส่งอยู่ หื้อได้ไปเกิดอยู่โขงสวรรค์ สุขคืนวันจื้นจอย ดังฝ่ายห้อยผาฐานา ตานภาวสานั้นใส่ปา หื้อได้สุขีอานิสงส์มีดังนี้ ดังเก่าจี้ไขมานั้นแลนา ตัสมาเหตุนั้น เฮาคนหนุ่มเฒ่าหญิงจาย จุ่งขงขวายก่อสร้าง แต่ต้าตั้งตั้งดี หลีกหนี หลีกเว้นหนีกรรมบาปอันกายหยาบจุประก๋าน มันนาหื้อตานจาใจ๋ มีศีลไว้รักษา บุญจักปาหื้อได้ สุขโลกใต้เมืองคน สุขเมืองบนฟากฟ้า สุขแหล่งลานเนรปาน บ่อย่าจะแลนา นิทธิตัง ขียา สังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ก๋านตานภาวสา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้วก้าหลวงเอ้ย เกือบจ๋ำได้เตสน์อะ ธรรมผูกนี้นะ เอาได้ยกยอดไว้มันผูกเอกอะ เจ้าภาพเปิ้นก็มีตังดอยสะเก็ดก็ได้ยินแล้วเนาะ หลวงพ่อบุญ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ อยู่ปุ้นดอยสะเก็ดปุ้นนะ แล้วก็แม่นี่โตยเนอะ แม่พันธาวันนะโตยนะ แล้วก็แม่จำปีเขาก้าเอกอะนะ แม่เพ็ญขาวเต้เขาก็ตึงหลวงตึงหลาย พี่น้องเมืองจีแต้มเด้อ ตึงหลวงตึงหลายก็ฟังกั๋นนะ ได้ กั๋นนะ ฟังนี่ก็ได้บุญแล้วเนาะหลวงเนาะ มันเป๋นหยังอะนะ ฟังกั๋นไป ก็ขอปันโจกอวยใจ๋หื้อศรัทธาตึงหลวงกั๋นเน่อ ปันปอนธรรมกั๋นเน่อ อ้าว อาจจะหยาดน้ำก็หยาด หยาดในจิตในใจ๋นะหลวงเน่อ ยะถา วาริวหา ปูรา ปาริปูเรนติสาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บุญฮักษาก้ำจูเหมือนกั๋นจุคู่จุคนเน่อ ก็วันนี้ก็มาเป๋นเจ้าแหลก พูกนี้ก็ตุ๊ลุงจะเซาะธรรมตุ๊อุ่ยเขา ตุ๊ปีสมนึกเขาก็ดีนะ ธรรมก่อมธรรมยอยก็มาเตสน์หื้อศรัทธาได้ฟังกั๋นเนาะ ธรรมสองเจ้ากั๋นเนาะ อุ้มว่าก็มาเข้ารายการปู้นน่ะ ออนไลน์ ไปตางานเวียงป่าเป่า มาลืมปิดเทป โอ้ ใคร่หน้าใคร่ต๋าสุมาเด้อ เฮานี่ทานไปก็ว่า เอ๊ะ ก็เปิ้นจะโทรกั๋นมาลำเหลือ เปิ้นว่าลืมปิดสต็อปเพลง อ้าว ศรัทธาญาติโยมตังหลายก็ วันพูกก็จะเซาะธรรมมาแถม ธรรมตึงมีจัดหลาย ธรรมเตสน์อย่างอี้ก็มี ธรรมบรรยายก็มีนะ แล้วแต่ศรัทธาเฮาก็ฟังกันไป ตอนนี้ไปตุ๊ลุงก็ขอประกาศอันนี้ก่อนเนอะ ศรัทธาเนอะ ข่าวสารงานบุญสักเล็กสักน้อย วันที่ 14 พฤศจิกาเนอะ อันนี้เปิ้นฝากมาประกาศ ก็ในนามของป้อหลวงศรีวัง บังคมเนตรนะ ทุ่งปู่แดง แล้วก็คณะศรัทธาวัดดอยแดนเนอะ วัดดอยแดนนี่เปิ้นก็จะมีงานกฐินวันที่ 14 พฤศจิกา แล้วจะยกเจ้าฟ้าวิหารด้วยเนอะ วิหารเปิ้นบูรณะนะ กว่าจะแล้วแล้ว โอ้ ปีหน้าจะปอยหลง ก็เปิ้นจะยกยอดฉัตร ยกเจ้าฟ้าด้วยเนอะ วัดดอยแดน 14 พฤศจิกา แล้วก็ 13 14 2 วันเนี่ย พฤศจิกา 64 อัน 64 นี่นะ ก็งานจุลกฐินที่วัดมอนห้วยแก้วเนอะ มอนห้วยแก้วก็วัดท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง เปิ้นจะมีงานจุลกฐิน อันนี้งานบุญใหญ่เนอะ งานจุลกฐินนี่นะ โอ้ เปิ้นจะถัก เปิ้นจะย้อมผ้า จะหยิบผ้ากันคืนฮุ่งอะหลวงเนอะ มีกี่ก็ได้หันกี่อะนะ กวักกาโกงกาเนี่ย มันจะมีหมดอะ แล้วก็วันที่ 13 ตอนบ่ายก็เปิ้นจะมียกยอดฉัตรซุ้มประตูหลวงวิหารด้วยเนอะ อันนี้งานบุญใหญ่ เฮียเล็กเขาเนาะ เปิ้นเป๋นเจ้าภาพนะ ที่วัดม่อนห้วยแก้ว แล้วก็วันที่ 23 วันที่ 23 นี่ก็ตุลานะ ออกพรรษาได้วันสองวันเนี่ยนะ ก็งานบุญกฐินที่วัดพระธาตุดอยหล่อเนอะ อาจารย์พระอธิการจิต อนาลโย ก็ฝากประกาศมา โดยเมตตาบารมีธรรม หลวงป้อพระครูพิสิทธิ์พิพิธการเนอะ ครูบานี่เปิ้นก็อันเมตตาบารมีธรรมหลวงป้อ เปิ้นก็เอาศรัทธาญาติโยม เปิ้นก็เอามาตานกู้ปี๋ เปิ้นมาละบ้านเกิดเมืองนอนเปิ้นนะ เปิ้นไปอยู่วัดโขงสิงห์ ก็เป๋นตี้ปรึกษาเจ้าคณะตำบลโตย หลวงป้อก็มากู้ปี๋ กู้ปี๋ ปี๋นี้ก็จะมาแถมมาตานตี้วัดบ้านเกิดนะ วันที่ 23 ตุลาเนอะ ตี้วัดพระธาตุดอยหล่อ แล้วก็วันที่ 30 ตุลาเนอะ ก็ตี้วัดฝายหินเนอะ ศรัทธาตี้ตั้งแห่งสถานีเฮานี่นะ เปิ้นก็จะมีตอดกฐินเนอะ ตี้วัดฝายหิน มช. นะ เวลาบ่าย 2 โมงเนอะ ก็ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลาย วัดฝายหินตี้เฮาไปตานเสาสถานีนะกะ ก็ไปกิ๋นไปตานกั๋นเนอะ วันที่ 30 ตุลาเนอะ ตี้วัดฝายหิน โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ พร้อมกับตุ๊ปี้หนุ่มเขานะ แล้วก็ตั้งคณะกรรมการเขา 19 พฤศจิกา เดือนยี่ปิงพอดี ก็งานบุญกฐินสามัคคีตี้วัดเสาหินเนอะ อันนี้เสาหินนะ ตำบลศรีบัวบาน อำเภอเมืองละปูนเนอะ พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเขานะ ตุ๊ปี้เอกพลเขานะ เปิ้นเป๋นกฐินสามัคคีวันเดือนยี่ปิงพอดี 19 พฤศจิกานะ 7 พฤศจิกา 7 พฤศจิกา 64 ก็งานบุญกฐินตี้วัดพุทธศรีคีรีเนอะ พุทธศรีคีรีก็คุณแป๊ะปู้นนะ เปิ้นสร้างพระธาตุเนอะ อาจารย์วรรณชัย ชยานันโทนะ ไปกิ๋นไปตานกั๋น ปี๋แล้วก็มี ปี๋นี้ก็มีแถม วันที่ 7 พฤศจิกา ตรงกับวัดหนองเหงเนอะ อาจารย์พระครูวรธรรมานาถ อันนี้เปิ้นก็กึ๊ดสร้างห้างแป๋งวัดวาอาราม โอ้ เปิ้นก็จะมีวันที่ 7 เหมือนกั๋นเนอะ วันที่ 7 เหมือนกั๋น ตี้วัดหนองเหง หนองเหง วัดพระครูวรธรรมานาถนะ อันนี้ก็เป๋นครูบาอาจารย์ตุ๊ลุงน้ำตุนหนึ่ง 24 ตุลานะ 24 ตุลานี่ก็เปิ้นจะมีงานบุญตานผ้าป่าสามัคคีสมทบในการสร้างกุฏิของอาจารย์ท่านพระมหาสมชาติ ชาตะปัญโญ ปู้นนะ เปิ้นอยู่ลำปางปู้นนะ ก็เปิ้นก็ไปกิ๋นไปตานกับเปิ้นเนอะ ปี้น้องตังลำปางก็ดี 24 ตุลาเนอะ สมทบทุนในการสร้างกุฏินะ โอ้ วัดเปิ้นกว้างเนอะ วัดเปิ้นใหญ่ ตี้ท่านพระมหาสมชาติ เปิ้นจะตอดผ้าป่า นี่บ่ใจ้กฐินนะ ผ้าป่านะ จะออนไลน์ไปก็ได้นะลุงนะ แล้วก็วันที่ 7 วันที่ 7 ก็ตี้วัดพระบาทอุดมเนอะ นะ ประกาศของหลวงพ่อโตย 7 พฤศจิกานะ ก็งานบุญกฐินตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา หลวงป้อเปิ้นบูรณะพระธาตุเจดีย์เก่าแก่เนอะ โบราณ ก็ไปรวมกับหลวงพ่อเนอะ หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮา เปิ้นบูรณะปฏิสังขรณ์ซ่อมแซมหื้อมั่นคันมั่นคงขึ้นมาแถมนะ ในวันที่ 7 เปิ้นจะตอดกฐินเนอะ ตี้วัดพระบาทอุดมนะ แล้วก็ 22 พฤศจิกานะ เป๋นวันออกพรรษานั่นนะ เปิ้นก็จะมีการตักบาตรเทโวโรหณะ ตี้ดอยหางบาท วัดดอยหางบาทนะ วัดดอยหางบาทนี่ก็อยู่บันทิปู้นเน่อ อันนี้ก็แม่สุพรรณ มงคลพันธ์ เปิ้นฝากประกาศมาเนาะ จบพอดีโยม มีแต่เยอะนะ สำหรับข่าวสารงานบุญ ก็ความจริงนี่กฐินปี๋นี้ก็ตกไปจะหลายเนาะ ก็ตกไป หมายความว่าเปิ้นได้รับกฐินเนี่ยลงนะ เพราะว่าปี๋นี้ก็มันโรคภัยไข้เจ็บเปิ้นมีเนาะ ก็เลยว่ายกยอดไปปี๋หน้าปี๋ในเอกอะนะ โอ้ วินดูแต่วัดแต่ละวัดนี่เปิ้นก็กึ๊ดสร้างห้างแป๋ง ก็มาชะงักในการกึ๊ดสร้างห้างแป๋งเอกอะเนาะ อย่างว่าเปิ้นก่ำลังแป๋งวัดแป๋งวา ก็เหมือนกับศรัทธาเนาะ สันเตอก็ช็อตเหมือนกั๋นนะ ศรัทธาสันเตอเปิ้นก็ โอ้ ก่ำลังกึ๊ด ก่ำลังจะแป๋งหอแป๋งเฮือน ก็ว่าภาวะเป๋นแบบอี้เฮ้ย ก็เป๋นหน้าตี้น่าเอ็นดูนะ แซมพองเนี่ย ศรัทธาญาติโยม เปิ้นมาแป๋ง เปิ้นไปผ่อนเนาะ เปิ้นผ่อนรถผ่อนลาอะ แล้วก็มาตกสภาพอย่างอี้ก็เป๋นดีเอ็นดูเปิ้นเน่อ ศรัทธาเน่อ เงินผ่อนนี่นะ เดี๋ยวนี้ โอ้ เป๋นดีเอ็นดู เดี๋ยวนี้เฮามาว่านี่ มันเงินสดเงินผ่อนนี่มัน เฮาต้องชะลอไว้ก่อนเนาะ ชะลอว่า เออ เดี๋ยวนี้ข้าวยากหมากแปง หากินอันใดก็ มันก็ตังก็เค็มนี่นะ ชะลอไว้ก่อน เพราะหยัง เฮาก็หันได้ว่าอัน เอาวัดนี่เป๋นตี้ตั้งเด้อนะ ถ้าว่าศรัทธาได้อยู่ดีกินดี ก็คนก็เข้าวัดเข้าวานักเนอะ เปิ้นก็มากินมาตานกั๋น เวลาว่า เออ โอ้ ต้องมันแตนเหมือนขาไก่นะ ไปฮับจ้างอ่างบ่ายอะเนาะ เฮาก็หันอกหันใจ๋เปิ้นเนาะ อย่างว่าตางวัดตางวานี่ก็ เปิ้นก็บ่ใจ้ว่าจะเรียกร้องหยังแหละนะ อย่างวัดพระธาตุดอยน้อยนี่ก็ 2 ปี๋แล้วมีประเพณีนี่นะ ก็หลายวัดอะนะ ก็มีประเพณีก็ยังแควนหน่อย ตึงมื้อตึงวันนี่ก็ โอ้ ก็นักแก่เหมือนกั๋นเด้อเนาะ ก๋านน้ำก๋าไฟก๋านสังเนี่ยเนาะ มันก็เป๋นธรรมดา เพราะว่ารายรับมันนักเลย รายจ่ายใก้นะ เฮาก็ผ่อนปลนกั๋นไปเนาะ แต่ละวัดก็มีปัญหากั๋นอย่างเงี้ยนะ บางวัดเปิ้นก็มีกฐินเลยก็มีนะ แต่บางวัดนี่ก็มีอีกอะนะ อ่ะ ตอนนี้ตุ๊ลุงก็จะหมดเฝ้าไอ้กำกะแฮเนาะ ตุ๊ลุงก็จะได้เปิดสายหื้อศรัทธาได้เป๋นกั๋นอู้เป๋นกั๋นจากำเนาะ เช็คคืนเช็คสายผ่อดู เป๋นจะใด วันนี้ก็ตุ๊ลุงก็มาต๋ามปกตินะ ตี 1 ก็ลุกมาเปิดเครื่องแล้วเนาะ เปิดวิทยุละ เปิดเพลงไป แต่มัน โซนใต้นี่เปิ้นก็ได้ยินเสียงเพลงตั้งแต่เวลาตี 2 อะเนาะ ตี 2 ไปเพลงออกแล้วเหรอ ตังปู๊นก็ดังจะดีเนอะ แดนดินถิ่นล้านนานะ ชัดเจนจะดีอะ ขอบคุณน้องเบลด้วยนะที่รายงานว่า เออ ฝายหินดังแล้ว ครับลุง แม่บัวพัดอะ เจ้า ฟังเจ้าแล้วเนอะ อ๋อ ดีครับ แม่บัว เจ้านึ่งข้าวสุกแล้วลุงเบลนะลุง โอ้ย ลูกเจ้าแต่ว่าไปกาด ไปวัดอะเนาะ เออ จะได้ไปวัดอยู่ นึ่งข้าวอย่างว่าเจ้า สบาย เดี๋ยวจะไปไหว้พระอย่างนั้น อ๋อ ฟังตุ๊ลุงเจ้า ฟังมาเจ้าแล้วนะตุ๊ลุงเนอะ โอ้ ดีเลยครับ ต้นสร้างฝางเนาะ คือฟังธรรมเข้าภาษา พระอาจารย์ภาษากันหมดเลยเนาะ เออ นั่นก็ตานผับ คือจะละดีเนาะ อันที่วัดดอยน้อยนี่ เดี๋ยวตานศีลหน้านี่ ตานศีลหน้า ภาษานะตุ๊ลุงเนอะ ขอบคุณแม่บัวพัดเนอะ เจ้า เจ้า โอ้ แม่บัวพัด แม่บัวพัดอุลัน จากต้นสร้างฝางบ่เนาะ เจริญปอน เจ้า เจ้า คุณลุง เออ แม่หลวงอะ เจ้า แม่หลวงสายฝน จันทร์กุณนะ ฟังติ่มตั้งแต่วันเนี้ย เออ เป็นสถานีละ เจ้า วันนี้มารับยังเช่นหน่อย เออ เจ้า จันทร์กุณนะ วันนี้ไปวัดเลยเนาะ ฟังอย่าเปิดเลย อย่ารับเลย คันนี้มารับ ฟังเพลงม่วนดีหรอ เออ ฟังเพลงเก่าม่วนดีนะ เจ้า เพลงเก่าโบราณ โอ้ ขอบคุณแม่หลวงนักๆ เด้อ เจ้า สาธุ แม่หลวงนี่ ถ้าวันธรรมดาให้มันดี เปิ้นไปกวาดวัดดู อาจารย์ชัยทองขันเขานี่นะ เปิ้นละวัดละวากวาดขี้โค 089 955 6506 เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาแล้ว วันนี้คึกคักไปหน่อย โอ้ อายุวัณโณสุขังพลังสองเตื้อแล้วเนอะวันนี้นะ โอ้ วันนี้มีบุญได้ยินเสียงตุ๊ลุงครั้งหนึ่ง เออ ได้กะ ได้กะ เอา ครับ ไหว้สาตุ๊ลุง เป็นกำลังใจติดตามตลอดเด้อ โอ้ ขอบคุณป้อน้อยแต๊ๆ ครับ ไหว้สาครับ สาธุ ป้อน้อยนี่เปิ้นมาโวยไปโวยนะ มันยืดเยื้อดู ขอบคุณป้อน้อยนักๆ เด้อ ป้อน้อยบุญปัน มโนคร เสาหินฝาง เจริญปอน เจริญปอน สาธุเจ้าตุ๊ลุง อ๋อ นี่แม่สีทอนกันเนี่ย เนาะ แม่สีทอน เจ้า โอ้ ชัยปราการกับน้องโบเนาะ น้องโบ จ้ะ อ๋อ ฟังแต่เช้าแล้วเนอะ ชัดเจนดีเนี่ย อ๋อ ชัยปราการ โอ้ ตัวแทนพี่น้องน้องโบชัยปราการนะ ฟังชัดเจนดีเนาะ ฝนตกก่ะ เจ้า ชัดเจนดีเจ้า เนี่ย ฝนนี่ถ้าย่างให้กำ เอาพายุลูกมันจะเข้ามา สาธุเนอะ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ขอบคุณ ขอบคุณ 0899556506 เจริญปอน เจ้า ท่านนาน อ๋อ แม่จันสี กำลังติดหาแต่คืนว่าเมื่อลำนี้ แม่จันสีนี่เปิ้นอยู่แจ่งหัวลินเนาะ เจ้า แจ่งหัวลิน กำลังได้ฟังบัดเดียวเนี่ย ออกไปหุงข้าวเข้ามา ไปปิ้นหยังก็เฮาฟัง เดี๋ยวก็เปิ้นมีต่ออยู่เหรอ พระครูเปิ้นจะมาต่อตุ๊ลุงเนี่ยกะ เนาะ เจ้า แจ่งหัวลินวันนี้ไป เจ้า อ้าว สาธุเนอะ วันนี้ก็เป็นวันพระวันศีล ศีลรองสุดท้าย ศีลหน้านี่ก็จะได้ออกกรรมละ หรือออกก่อสาละ เจริญปอน เจริญปอน เจ้า กราบไหว้สานะตุ๊ลุง ได้ไหว้พระตัวตุ๊ลุง ฟังธรรมอานิสงส์การภาคภาษาเนอะ อ๋อ ได้ฟังตุ๊ลุง วันนี้ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมมันนะเจ้า มีบุญแถมวันหนึ่งนั้นนะเจ้าเด้อ แม่สุเกี้ยวศิลาภรณ์ แม่นะ เจ้า ขอบคุณแม่ ติดตามตุ๊ลุงอยู่เด้อ โอ้ สาธุ เจ้า สาธุ เจ้า สาธุเจ้า ตัวแทนพี่น้องตังสลิดเตบ้านหงเนอ แม่สุแก้วศิลาภรณ์ เจริญปอน ไหว้สาเจ้า ฟังอยู่เนอะเจ้า นี่ดอยน้อยเฮากะ แม่โบกี้อะเจ้า โอ้ สุมาเด้อ เสียงเหมือนแม่ครู แม่ครูอัน เจ้า ดอยน้อย แม่โบกี้ แม่บุญศรีตื่นนะกะ แม่หลวงใจน้ำลาดตื่นนะกะ มาแล้ว ตื่นแล้วกะ เปิ้นกั้นเต้งโทรน่ะ เจ้า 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 โขงเป้าเนาะ เจ้าฟังทุกวันเนอะเจ้า โขงเป้าหมู่ 11 แม่โบกี้ หมู่ 11 เนอะ หมู่ 11 เนาะ เจ้า โอ้ โขงเป้าเนี่ยมันจะกี่ๆ นะ กว้างแล้ว เจ้า โต้ ไหว้สาเจ้า ยินดีเนอะ กำลังใจเนอะ สาธุ แม่โนนเขาก้าเนี่ย แม่เหลียวเขาก้าเนี่ย น้องตายเขาหมดเนี่ย เปิ้นฟังกันนัก ปอถนัด เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์มา เจ้า ฟัง แม่พิมพ์ อัน 104 แก่เปิดเนาะ บ่ได้ฟังเพลงแล้วงวดเนี้ย เจ้า พุกฟังแถมเนาะ มันถึงมีอยู่ พุก เจ้า พุกก็ฟังแถม มีน้ำสองเจ้าอยู่เนาะ เจ้า อ้าว ขอบคุณแม่พิมพ์นะ อันมันมีอย่างฐานีอะ ถ้าอีกล้านนาอย่างนั้นแหละ อ๋อ แดนดิน แดนดินถิ่นล้านนาครับ เจ้า แล้วน้องเบลโทรมาบอกว่าดังแล้วก็เลยเลื่อนมา 104 อะเจ้า อ๋อ น้องเบลเป็นนักข่าวเนาะ ขอบคุณน้องเบลนักๆ เด้อ เนาะ เจ้า ชัดเจนเลยเด้อ สาธุ ขอบคุณ ขอบคุณ มาละ ในเมืองก็ ไหว้สาเจ้า องค์ขลุงในเมืองก็โทรมาแล้วนะ ตังแม่แจ่มเหรอ ไหว้สาเจ้า อ๋อ อันนี้แม่แก้วกะ เจ้า ลุกแล้ว ลุกแต่ตี แม่แก้วจันทร์ศรีอะเนาะ เจ้า เดี๋ยวจะไปเอาบาตรไปในหางโคเรียบร้อย บ้านมะกอก นอน ที่ไหนนอนน้ำสองกินเนาะ แม่นอะ มันมีที่ซ้ายแต่เป็นอย่างดอก ไปเป็นอย่างก่อ นอนไปถึงเลือดหยีบปิ่ง ใส่บาตรกันเนาะ อันนี้มันลึกอีกอะ แม่นอะ มุมโค้งอย่าง อาจจะมันก็มาใส่บาตรให้หนักเหมือนกัน ก็เฮาก็ไปใส่บาตรกันเฮา คุณหลายเฮาก็ไปเข้าที่คุณหลาย เฮาก็อยู่ระยะห่างทางสังคม ไปพุ่นว่า ครับ แต่พระบาทมันกว้างอยู่แล้วไง พวกตุ๊กเจ้าคนนักอะ เป็นอารามหลวงเนาะ แม่นอะ ที่วัดบ้านในวันนั้นไง เป็นวัดรวม ศูนย์รวมไงเนาะ ศูนย์รวมจิตใจ เอา ไม่ไหวเนอะ ยินดี สุดท้ายมันกองเนี่ยเจ้า โอ้ ขอบคุณ วันว่ากันแล้วกูก็โทรว่าเนี่ย อ้ำ ไม่รู้เลยวัน เดี๋ยวบอกฟังอยู่แหละ แต่อีเนาะ เจ้า สาธุ ชัดเจนเจ้า แม่วันเพิ่นก็ฟังอยู่ แม่วันบ้านกอก อ้าว เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เอื้องไพอะ เจ้า แม่เอื้องไพร ชัยยองมาแล้ว เจ้า ตุ๊ลุง เฮ้ย อันขาดสติเนาะ เอาความโกรธมาก่อน และน้ำฮ้อนไปหาเปิ้นเนาะ น่ากะได้ เป็นดีเอ็นดูได้ สั่งกรรมน่ะได้ หมูว่ามันเป็นหมาแม่ขาบ น่ากะ ขาดสติ อันแม่ไปกัดกินก็โขดเนาะ เจ้า แล้วน้ำฮ้อนไปหาเปิ้นเนาะ แล้วก็กรรมอะเนาะ เจ้า สั่งกรรม เจ้า กรรมตันตาได้กันตุ๊ลุง ก็มันแมวหมานี่มันเป็นขี้ไคร่พระเจ้านะ เปิ้นว่า มันยังเต้นเว้ย สัตว์สี่ตีนน่ะเนาะ น่ากะ เจ้า โอ้ เจ้า มันจะฮ้อนสังหมกใดเนาะ โอ้ ทรมานจนตายไปเฮ็ดนี่ แล้วก็มาโดนกับตัวเก่าเนี่ย ได้ ถ้าไถ่บาปว่าเอาจีนเอาปลาไปให้ลูกมันเลี้ยงลูกมัน ก็กรรมก็คือกรรมอะเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ฟังอยู่นะเจ้า ขอบคุณ เด้อ แม่เอื้องไพร ชัยยอง เป็นกำลังใจนะเจ้า ดงฤๅษีเนอะ ว่าได้ยินลุงแดงนะ ลุงแดงจากตุ่นแหนหลวงเปิ้นโทรมา ดีใจ ลุงแดงนะ โทรมาหาตุ๊ปีธนอัต แล้วก็ท่านพระครูสองรอบอะ ลุงแดงโทรมาหากันพร้อมกัน ลุงแดงเด้อ ตุ่นแหน เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม วันนี้จะม่วนดีอะ แต่คืนนี้ โอ้ เสียงบ่ม่วนนะ มันถึงม่วนอะ เสียงตุ๊ลุงอะ นี่แม่น้อม เย็นดี ตาจ้างเนาะ จ้ะ มันมีเป็นบางวัน อารมณ์การอู้ของคนเฮา ซำเติมมันก็โต ชั่วโมงนึงนี่มันไขมันยั้งซะหน่อยแหละ ซำเติมนะ โอ้ พอกับเวลา มันก็มีอารมณ์ในการอู้เนาะ เมื่อเช้านี้ชัดเจนดี เสียงพลอยๆ แต่ละ ว่าคำจะมาลืมปิดเพลงนะกะ เพลงมันสอด อ๋อ เจ้า ยินดีแม่น้อมเนอะ ตาจ้างเนาะ เจ้า ตาจ้าง โอ้ เจ้า คือแล้วก็ฟังพระเดชพระคุณ ราชคุณพระสุวรรณเมธี โอ้ เปิ้นก็หลากหลายเนอะ โอ้ สายก็โทรแน่นแต่เนอะ เจ้าคณะอำเภอจอมตอง เจ้าวัดวัดพระธาตุเจ้าสลีจอมตอง เปิ้นมาอู้มาจาธรรมะ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ อันแม่ซ้อนนะ เจ้า โอ้ ชัดเจนดีแต่เดิมมาเจ้าเนี่ย แม่ซ้อนนี่เปิ้นอยู่นาทรายนะ แม่หว่างลุ่ม แม่หว่างบนนะแม่เนาะ แม่หว่างบน เจ้า โอ้ มันจะของ มีแดนถิ่นล้านนานะ ได้ยินชัดเจนเจ้า อ๋อ ฟังแดนดินถิ่นล้านนา เจ้า อ๋อ ดีกะ ดีกะ ฟังก็โทรมาพร้อมกัน กำลังใจตุ๊ลุงเด้อ โอ้ ขอบคุณหลายๆ แม่ซ้อนเด้อ สาธุ เจ้า สายมันตึ้งมาตอนตั้งแต่เจ้าของทีแล้วนะ โอ้ วันนี้ดีแล้ว ได้แต้มนี้แล้วก็ดีแล้วเนาะ ขอบคุณหลายๆ เจ้า กราบไหว้สาเจ้า สาธุ บางทีมาแล้วก็ดีใจแล้วเนอะ ได้ยังแม่แจ่มนะนี่ เจริญปอน ครับ นมัสการครับผม โอ้ อาจารย์นิพนธ์ นิมนต์เลยครับ แก้วโกนเนี่ยครับ อ้าว เอาสัก วันนี้เอาสักสองบทกับฟ้อนเนาะ ครับ ไม่รู้อยู่ตรงไหนแล้ว หามันเนอะ เมื่อวานนี้ผมก็กาย ผมก็ผ่านไปด้วยนั่นแหละ เมื่อวานน่ะ ครับ ไป เมื่อ ไปทางแก้ว ฝนลาแล้ว ฟ้าแก้วสดใส เมฆหมอกเลยไป ทำใจรื่นรมย์ เรื่องทุกข์เรื่องยาก หากมีถาโถม เหมือนฝนกับลม ไม่นานผ่านไป เดี๋ยวก็กลับมา ได้หนีไปไหน เหมือนกรรมผูกไว้ ชดใช้เมืองนาน เมื่อกรรมใช้หมด ขอจดนิพพาน ความสุขสำราญ เลยผ่านวงกรรม วันนี้ก็มีคำคมอยู่คำสองคำนะครับ เมื่อคนเราแม้จะมีทรัพย์สินหรือเงินทองมากเท่าไหร่ บางทีอาจต้อง สิ่งที่ต้องการอาจจะไม่ใช่ผู้อื่นรู้ก็ได้ หล่อสวยใช่คงที่ แต่ความดีนี้คงทน อายุใช่เรื่องใหญ่ ถ้ายังไหวอย่าไปสน ชั่วดีและดีจน มันบ่พ้น คนเหมือนกันครับ นมัสการครับ ถูกต้องเลย คนเหมือนกัน ขอบคุณนะครับ นะ ไหว้สานะครับ เด้อ อาจารย์นิพนธ์นะ เปิ้นอยู่อันวัดพระธาตุดอยสะเก็ด เจริญปอน เจ้า ตังใด เจ้าตุ๊ลุง โอ้ โยมพิสมัยอะ เจ้า ไหว้สาเจ้า ดอนตัน เจ้า แม่ริม แล้วก็จารย์นิพนธ์นี่ละ จารย์นิพนธ์ วันนี้เราจะไปโรงพยาบาลเลย ตื่นเช้าตั้งแต่ตี 3 ไปสักหน่อยละ เจ้า เลยตื่นเช้าหน่อย เออ ดีกะ ก็เลยได้ฟังหลายหลายคนเนาะ ที่มาอู้มาจ๋ากับคนฟังเนี่ย เฮาก็ไปม่วนเด้อเปิ้น แต่ของตุ๊ลุงนี่ก็ค่อนข้างจะโทรยากเหมือนกัน แม่เนาะค่ะ อะหยังลูกมากดโทรศัพท์ตั้งแต่เจ๊า ยินดีโยมพิสมัยนักๆ เด้อ เจ้า บุญฮักษากำจู คิดถึงไปหาพี่พรตอนเช้าตวย วันนี้น้องบ่ว่างนะเจ้า เจ้า เจ้า สาธุ 089-955-6506 ยายหน่อยดักวิทย์ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ตายอยาก ฟังกันแล้ว แม่น้อย แม่น้อยกาดนัดเนาะ เจ้า เอาตำนานตลาด เจ้า อันนี้ลุง อันนี้จำตำนานหนึ่งนะเจ้า แถมอีกตำนานเล่าขานกันมา แม่หลวงนั่นนา อิจฉาแม่น้อย ปอเปิ้นมีลูก นางก็มาคอยคิดฆ่าลูกน้อยของนาง จึงพยายามบ่ละปล่อยวาง จักฆ่าลูกนางหื้อได้ ฆ่าแต่ในต๊องบ่เหลือละไว้ ฆ่าลูกนางได้สามคน ส่วนนางแม่น้อย นางก็สับสนลูก จึงสามคนตายพร้อม ก่อนนางจะตายก็ปรารถนากูจักตามฆ่าลูกมึง เกิดมาเป็นแมวบ่แคล้วคิดถึงจักฆ่าลูกมึงหื้อได้ ส่วนนางแม่หลวงมาเกิดเป็นไก่ ลูกยังเป็นไข่แมวก็มากิน ตามล้างตามผลาญจนเป็นอาจินอยู่สุดแผ่นดินจักตวยไปค่ะ แม่น้อยเป็นกวางออกเลาะเล็มหญ้า แม่หลวงตามตวยฆ่าต่อเนื่อง ส่วนว่าแม่หลวงเกิดเหลืองโดยความเกลียดเคืองจึงตวยไปค่ะ จากองค์พระสัมมา แม่หลวงเกิดมาลูกเศรษฐีเจ้า เป็นยักษ์แถมตนกินคนสร้างข้าว ตามลาเวนเขาเนิ่นนาย เจ้า วันพูกก็ฟังแถมต่อหนึ่งนะเจ้าเนาะ เจ้า กำยองวันละกำนะเจ้า ในบทกลอนเนี่ยว่า ถ้ากำว่าปรารถนานะเจ้า ภาษาไทยแปลว่าอธิษฐานนะเจ้า กำหนึ่งกำว่าขอยนะเจ้า ภาษาไทยแปลว่าอิจฉานะเจ้า ไหว้สาเจ้า สาธุ คอย มันคอยมันโยนกันเนี่ยเนาะ ส่งกระแสเสียงมาตั้งปีอ้ายแต่หัวดำค่ำหนึ่ง จลัด จำหลัด วังอินตะ เราดูเนอะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ สามเณรเอาลักษณ์ บรรโยนันท์มาแล้ว ครับ วันนี้อานิสงส์ผ้าภาษาเนาะ โอ้โห ม่วนเนาะ วันนางมายาตาสี เอาปามาได้ตานผ้าสบาย ตานผ้าต้อย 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 เพราะว่าตุ๊กโลก แม่น บ่มีหยัง จะไปซอกหาหยังก็บ่ได้เนาะ เอาผ้าตาน ในที่สุดเปิ้นก็ได้สุขบ้านหวานใจ ได้เป็นมเหสีพระเจ้าพันธุมราชเนาะครับ วันนี้ก็อันม่วนอกม่วนใจเนาะ ได้ฟังธรรมตั้งแต่เจ๊ามาละ อัน รายการสาระต่างๆ นะครับเนาะ ผู้ก็ตั้งอกตั้งใจมันกำหนึ่ง นึกว่ามันได้เตดแล้วไง เป็นหยัง อย่าได้ เจ้าภาพ ศรัทธาญาติโยมก็ท่าฟังอยู่เนาะครับเนาะ ก็ฟังกัน ครับ โทรถึงกันเนาะ ครับผม โอ้ ขอบคุณพระอาจารย์เน้นหลักหลายๆ เด้อ ครับ ไหว้สาครับ สาธุ อันนี้ก็ทีมงานธรรมะคลายเครียดเหมือนกันเด้อ ยายพรนี่ล้อมเลาะล้อมล้อ ยายพรน่ะ เจริญปอน ข้าพเจ้าเจ้าเจ้าลุง อ๋อ แม่สมภารอ่ะ เจ้า แม่สมภาร ฟังแต่ เจ้าแล้วเจ้า จำกำเมืองพานี่กำม่วนดีเจ้า แม่ย่อยสัน ทราย ชัดเจนดี เจ้า ใสแจ๋วดี เห็นตุ๊ลุงวันเนี้ย แต่กะ วันนี้ลืมไป ได้ตักตังไลน์สักกำเนี่ย ป้อบุญธรรมครับ เจ้า พูกก่อน เจ้า ขอบคุณ วันเนาะ พูกกันทั้งสองเจ้าเนาะ สองเจ้า เจ้า ขอบคุณหลายๆ เนอะ สาธุ เป็นกำลังใจให้ตุ๊ลุงเนอะ ในวันที่ เจ้า วันที่ 16 กับวันเสาร์หน้าเนี่ย เป็นวันแฮปปี้เบิร์ธเดย์ของคุณแม่สุมา แม่สุมา ลังกาพิน เนี่ย จากป่าห้าเนาะ เมืองจี เจริญปอน นมัสการเจ้า มาแล้ว อ๋อ จุ่มปุดจุ่มแม่นน่ะ หันเป็นกำเป็นกำ ยายพรมาแล้ว หันไปแล้ว อันนี้ ยายพร ร้องบัวแดง ยังไม่ได้ปิ๊กบ้านเลยนี่ อยู่ไหนน่ะ อยู่ป่าตาดนี่ อ๋อ อยู่ป่าตาดบ้านแซมเนี่ยเนอะ ไม่ไกลๆ ยังก่อ นอนบ้านป่าตาด บ้านหลานนี่ อ๋อ โอ้ เฮือนหลานไม่นี่กะ ดีกะ งานศพ ยายพรก่อน ถ้าว่ามันจำเป็นเนี่ยไปเมืองในเนอะ บ้านเฮามันเฒ่าแก่แล้ว มันภูมิต้านทานเหมือนเปิ้น อยู่ที่บ้านนั่นแหละ เป็นหลุมหลบภัยที่ปลอดภัยที่สุดในโลกเนอะ ไปสัญจรไปไหน อยู่บ้านน่ะ ไม่ได้ออกบ้านออกจองเลย นั่นนะ อยากกินข้าว อยากกินข้าวก็กิน เอ๊ะนะ ใครหลับก็หลับ ใครนอนก็นอน ลูกหลานตึงเล่ง ใครฟังเพลงก็ฟัง เอ๊ะ พูดแต่เปิดให้ฟังนะ คุณหมอคะ เขาแปลงบ้านบุ้งมาแล้วเดี๋ยว นั่นกะ เขาแปลง มันแปลงเฮือนแม่ ยายพรนะ มันเอาเรื่องเขาออก ฮั่น ปุดตมเดี๋ยวนี้แปลงคฤหาสน์กันนี่ แต่คืนได้บอกเนอะ หลังคาก็เปิ้นเขาเลือก อ๋อ เปลี่ยนหลังคา อเมซอนชีทเข้าไป ฝนตกมาเดือดพองเนอะ ดีกะ ดีกะ ลูกหลานแปลงกันเนอะ เดี๋ยว ส่งกระแสเสียงไปแต่แม่กองคำเด้อ แม่กองคำ เสาหินบุญนะ แม่กองคำกับบุญแต๊ๆ ลูกมาก็เปิ้นว่าได้กินน่ะ จะสบายเลยตุกัน แม่กองคำ แม่กองคำบุญนะ อันเสาหินบุญนะ สีบัวบาน ยินดีเนอะ ยายพรเนอะ ยายพร แลงมา ผมไม่เอาไกลเนอะ แลงมาอาบน้ำนอน นอนเอง ได้ยินเสียงยายพรมึนแล้วนะ อ๋อ ต้องไม่ออกบ้านไปไหนอะ น่ะ มันต้องไปไหนอะ ในโรงเนอะ เนอะ ติดโควิดอะ นั่นเนาะ ปัดโตมว่าเนี่ย เชียงใหม่ 300 ปลายกันนะ ระวังนะ ไปไกลนะ อยู่กับบ้านกับจอง ขอบคุณนะ ยายพรเนอะ อยู่ดีมีสุขเนอะ ตุ๊ลุงอี้ลำเหลือ ตุ๊ลุงก็บ่ได้ไปไหน อยู่บนดอยเนี่ยนี่ อยู่บนดอยเนี่ย มันไข่ลุงดอยไปไหนอะ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ อันนี้ปอฐานะนะ ครับผม ปอหลวงวินนะ ครับ โอ้ ปอหลวงวิน โอ้ ตอนตี 3 นั่นสายออกน่ะ ตุ๊ ฮะ ตี 3 อันนั้นเปิ้นยังปล่อยเสียงตะโด อันนั้นเปิ้นปิ้นอันเทปมันอยู่ สันขี้เหล็ก ตุ๊ลุงออก ตุ๊ลุงออกกี่โมง โอ้ ออกประมาณ 3 โมงปลายกะ 3 โมงปลาย เพราะว่า 3 โมงปลาย เป็นยังล่ะ ฟังได้ยินได้ยินได้ละ ตื่นมาตี 4 ตี 4 ก็ได้ยินเสียงตุ๊ลุงอะ ได้ยินแล้วก็เอาละเนาะ สันขี้เหล็ก ปอหลวงวินเนาะ ขอบคุณนะปอหลวงเนอะ ครับ ยินดีหลายๆ ครับ ไหว้สาครับ เปิดมาตังปอหลวงหนานด้วยเนอะ อินคำ ชมพูพลอย พี่น้องหลายปิงนะ พลังเงียบ ชมพูพลอยนะ ปอหลวงอินคำ ปอจัน เจริญปอน ไหว้สาครับ ไหว้สาครับ ตังใดจ๊ะนี่ คือตังใดก็ตาหอมบุญนะจ๊ะ เสียงต่ำ โอ้ เสียงสูงครับ เสียงหล่อเลย ผมรู้จักเสียงอะดิ ไหว้สา ไหว้สา ยายน้อยมาละกะ ผาถนานะ ยายน้อยเนาะ สาธุ ผาถนาจาติหน้าขอไปปาลุงยองก่อนเนอะ ที่ส่งฟังธรรมะพระสบายขี้เมี่ยงได้แล้วเนาะ ไม่น่ะ อาจารย์ธรรมภาษานี่นะ เดี๋ยวก็ถวายของดีๆ ทั้งนั้น สาวๆ พร้อมละเนาะ แม่น แม่นอะ ยังก็ได้มาตานมา นี่หรอก พระเจ้าอย่างจังหวัดนั้นที่ผมว่าขอเอาเทศน์ธรรมอันนี้ส่งออกภาษาธรรมเลยนะ แล้วผมก็อ้างถึงคนที่มากวาดวัดกวาดวา มาเจริญเมตตาภาวนา เพียวสาราวิหารเนี่ยนะ สามสี่ศีลเนี่ยผมก็ได้รับความอนุเคราะห์จากแม่อำพันธาวรรณะ ศิลาทาอินเนาะ และหลายๆ ท่านมากวาดมาเที่ยววัด ทุก 14 ค่ำ 7 ค่ำนี่นะ โอ้ ดีแล้ว ดีแล้ว โธ่ แต่ศีลออกพรรษาเนี่ย พ่อหลวงบ้านหมู่ที่ 9 บ้านแม่แดงก็จะระดมคนกันมาพัฒนาวัดให้กันกำเนี่ย เพราะว่าอานิสงส์นี่คือกล่าวอยู่ที่ธรรมของอานิสงส์ออกพรรษาเนอะเนาะ ปีหน้าเป็นวันมหาปวารณาออกพรรษาแล้วเนาะตุ๊ลุงเนาะ แต่ก็ได้ ได้ คือยาก 3 เดือน คือยากต้องออกนะ มีการตักเตือน โอ้ การแสดงอาบัติ ปรงอาบัติทุก 15 ค่ำ คืน 15 แฮม 15 เนาะ ไหว้สาตุ๊ลุงเนาะ โอ้ 2-3 วันเท่านั้นนะ ถ้าจะถึงแล้วเนอะ ขอบคุณหลายๆ เด้อ เจ้าภาพ คือไปรษณีย์เปิ้นไปฮับเพิ่นเนอะ คุณหนุ่ย คุณหนุ่ยฮู้จักกันดี ถึงไปรษณีย์ของพวกเรานี่นะนะครับ โอ้ สาธุ สาธุ ธรรมเทศนาตานผ้าพรรษาเนอะ ครับ โอ้ เจ้าภาพ เจ้าภาพ หลวงพ่อมานิต ถาวโร 0899556506 อ้าว แม่เพนว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาถ้าแสงไฟ สว่างใจถ้าแสงธรรมเจ้า ชัดเจนเด้อ ตุ๊ลุงเด้อ ดีกะ ดีกะ ตุ๊ลุงเด้อเจ้า ขอบคุณเด้อที่จะทำ เจ้า ไปแล้วเด้อ สาธุ เป็นหยัง บุญฮักษา ก้ำจู สะพานบุญเนาะ อ้าว เจริญปอน เจริญปอน ติดแล้ว 800 อ้าว ไหว้สาเจ้าตุ๊ลุง ตังใดจ้าแม่ แม่จ่ายเจ้า โอ้ แม่จ่าย แม่กำนันมาแล้ว เจ้า น้ำลัด เจ้า เหมือนตุ๊ลุงบอกเมื่อกี้เนาะ กำลังโทร นะครับ กำลังเต้ กำลังเต้ เจ้าตุ๊ลุง ดีกะ ก่อนเดินสายมาเนี่ยนะ ก็ต้องรอจังหวะมาถึงไหน ขนาดยายพรนี่เนี่ยได้มาสองรอบก่อนนะ ยายพรเนี่ย แต่ เจ้า ฟองเปิ้นก็เต้งเอาไหนก็ได้นะเนาะ อดเอาเนาะ เจ้า แม่บุญปันเขาเนี่ย ไปตังน่ะ เดิน อุ้ยหล่าแล้ว อุ้ยหล่ายังเต็กโพดอ่ะ อุ้ยหล่าวงสายยะเนี่ย เนาะ เจ้า แม่มนฤดีก็หมดเนี่ย เจ้า ฟังกู้ตนกู้องค์นะเจ้า เดี๋ยวก็ฟังท่านพระครูต่อแถม พวกตุ๊ลุงก็มาอยู่เนาะ ดีใจเนอะที่โทรมาได้แล้ว อยู่ดีมีสุขก็ โอ้ ยินดี แม่ใจเนี่ยเปิ้นก็กำลังสบายมานี่นะ ขอบคุณเนอะ โอ้ มาใหม่เนอะ มาใหม่ 0899556506 อ้าว อันนี้บุญตันมาแล้ว เจ้าบุญมี สาธุ บุญปัน โอ้ ป้อบุญตัน โอ้ เจ๋งนะมีเจ้า มันติดแล้วก็ดีแล้ว ฟังเพิ่นโทรก็ม่วนเด้อ ป่าไร่นะ สามหยอด กำลังใจตุ๊ลุงเนอะ โอ้ ยินดีหลายๆ เด้อ สาธุเนอะ ป้อเนอะ 60 ผู้ใหญ่ 60 ผู้ใหญ่ที่ตุ๊ลุงก็เคารพนับถือแถมท่านหนึ่งเด้อนะ อันรายการตุ๊ลุงนี่เปิดโอกาสนะ สะดาเป็นรายการหน้าหมู่เฮาก็อู้จ๋ากันไปเอี้ยเนาะ เป็นกำลังใจกัน ตุ๊ลุงก็หลักกลางบางใบไปเต้นก็โทรมาอ่ะกะ อ้าว เจริญปอน ไหว้สาเนอะตุ๊ลุง โอ้ เสียงย้องมาละ พี่น้อง เจ้าแม่บัวขีโตหา แม่บัวขี ปิ้นผ้ามือสอง ผ้าเก่า ขอนี้สูงอย่างแห้งเนอะตุ๊ลุงเนาะ ได้ ได้ แม่เนาะ แต่อย่างมาเดี๋ยวนี้มันจะมีแล้ว เมื่อก่อนนี้บ้านกันเมืองยากเนอะตุ๊ลุงเนาะ แต่กะ แต่กะ แม่บุญศรีสร้าง นี่กำลังใจเนอะตุ๊ลุงเนอะ ญาติโยมอัน ส่งกระแสว่ากินธรรมะแหมอย่างหนึ่ง ญาติโยมของเพิ่นฟัง แม่นเนาะ มีกุศลบุญกระตุ้นใจกันนี่เนาะ ตุ๊ลุงเนาะ นั่นก็มันมีกระตุ้นใจกันโดเนาะ โดยการทำบุญ อานิสงส์ของตานผ้าเป็นจะหื้อหยังพองเอกอะเนาะ เอาในธรรมว่านะ จ้า เจ้า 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 ไหว้สา ขอบคุณ เจ้า เจ้า สา เจ้า เข้าใส่ถุงกันนะตุ๊ลุงเนอะ ไหว้สา ไหว้สา เจ้า ทำบุญเนาะ โอ้ แม่บุญศรีสร้างเล็งเนอะ อันนี้นะ อยู่บ้านตุ่นผึ้ง หนองหล่องนี่นะ แถมสายสุดท้ายนะ ไผมันเต้นผู้เจ้าทำเด้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ พี่น้องบุกก็หามาจับพอดี แม่ไข่แก้ววงคำ เจ้า เต็งขนาดเลย โอ้ ติดยาก อันไผเต้นของพวกโทรมาแถมอ่ะกะ หลังไมค์ก็ได้ ครับ อันนี้ม่วนตามนี่แล้วเนาะ บุกก็หาเนาะ กำลังใจเด้อ ขอบคุณเด้อ ฟังอยู่นะเจ้า ยินดีหลายๆ เด้อ พี่น้องบ้านเฮา สาธุ สาธุ วันนั้นป้าใส่ป้าน้อย ฮะ ป้าน้อยจุ่มแก้วนะ อ๋อ ป้าน้อยจุ่มแก้วนะ เอ่ยฮะ เปิ้นให้พอกันเด้อ แม่น้อยจุ่มแก้ว บอกคุณกายนี่ ป้าน้อย บอกว่า ซาน บอกนี่ แม่อดโต้หา ฟังนะกาย แม่น้อยจุ่มแก้ว แต่กะ เปิ้นก็อันน่ะ ตวงอีแม่พ่องกายดอก อ้า เขาอู้กันนะนี่ ทำไมโยงว่าหมูสั่งซื้อน่ะ อ้ากะ ลงโยงนะ ลุงโยงเขาเนาะ นั่นกะ ตั้งหูเปิดฟังได้สลาย นั่นกะ เปิ้นโทรมาได้แล้วเนาะ เปิ้นโทร เปิ้นว่าโทรมาจางว่ะ ก็ได้ยินเสียงคะแนนว่ะ ก็อันเอาแม่ไข่แก้วนี่กะ เป็นอันสะพานบุญเนาะ เป็นอันตัวแทน อันนี้ก็โอ้ ก็อันนี้ มันได้สร้างธรรมะนี่ก็ม่วนอกม่วนใจดู ผู้ก็ฟังแถมนะ ฟังคนโทร เจอของโทร ฟังคนโทรมันม่วนดี ฟังคนโทรก็ม่วนไปมันอย่างนะเนาะ เบิดตังเมืองฝาง เบิดก็ตังเฮา เบิดก็ตังในเมืองอะกะ จ้ะ มันก็สดก็ตังเมืองฝาง มันก็สด สดไปสดมาก็ม่วนแหละ วันนี้ไปเมือง ไปเมืองหลี่วันนี้ เอายินดีนะแม่เนอะ เจ้า ก็ไหว้สาเจ้า เป็นกำลังใจนะเจ้า เวลาตุลุงหมดพอดีเนาะ ไผมันเต้นก็สุมา ได้ที่เปิ้นโทรมากำลุนนี่นะ สุมาแต๊ๆ พอเวลาตุลุงหมดเนาะ รายการอื่นเปิ้นจะกินเวลาเปิ้นนะ ก็โทนสายก็มีแม่บัวพัด อุหลัน จากตุนสานฝาง แม่หลวงสายฝน จันกุณะ จากหนองผาขาว หลายปิ้งนี่เนอะ ป้าน้อยบุญปัน มโนคร เสาหินฝางเนอะ แล้วก็แม่ศรีทร หนองบัวชัยปราการ แม่จันสี แจ่งโหริน แม่สุกแก้ว ศรีลาพรเนาะ แล้วก็แม่บัวคลี่ ขวงเป้า หมู่ 11 แม่พิมพ์ ป่าแดด แม่แก้ว จันสี บ้านมะกอกเนอะ แม่เอื้องไพร ชัยยอง ดงฤๅษี แม่น้อม ตาจ้าง แม่ซ่อน แม่หว่างบุญเนอะ เมืองลี้พวกนั้นเนี่ย นาทรายเมืองลี้พวก อาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ด โยมพิสมัย ดอนตัน จากแม่ริมเนอะ แม่น้อย กาดนัดเนี่ย แล้วก็สามเณรเอาหลักปัญโยนันท์ สายบุญเนอะ จากวัดสันเหมิง แม่สมผัด แม่ย้อยสันทราย ยายพรร้องวัวแดง สันกำแพงเจียงใหม่ หลวงพ่อ ปอหลวงวิน สันขี้เหล็กเนอะ หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ เจ้าภาพธรรม แม่เพ็ญขาวเตี้ย เจ้าภาพธรรม แม่ใจเนอะ แม่กำนันใจน้ำหลัดเนอะ ปอบุญตันป่าไร่ เจดีย์สามยอด แล้วก็แม่บุญศรีสร้างเลงเนี่ย จากตุ่นผึ่งหนองหล่องเนี่ย แล้วก็แม่ไข่แก้ววงคำ ตัวแทนพี่น้อง บวกกอหาด ตำบลนครเจดีย์ ตึงหมดตึงเสี้ยงนั้นได้อยู่ 25 สายโยมเนาะ ไผมันเต้ามันเต้นผู้ก็โทรมาแต้มเนอะ วันนี้ตุลุงก็เดี๋ยวออกรายการแล้วก็จะไปกวาดวัดกวาดวา แล้วก็จะไปไขประตูศาลาสวดมนต์กันเนี่ยกะ บุญก็ศรัทธาเปิ้นจะมา วันนี้วันศีลเนอะ ญาติโยมทั้งหลาย ไปวัดไปวากันเนาะ อยู่ระยะห่างเนอะ ไปอยู่ไกลกันลำไป คนแน่นลำไปก็จะไปไกลกันลำไปเนาะ บ่ลืมใส่แมสเด้นะ อยู่ดีมีสุขเหมือนกันจุ๊ผู้จุ๊คนเนอะ ตุลุงนำรายการจากลาศรัทธาไปก่อน ผู้ปะกันใหม่เนอะ เดี๋ยวเวลาเก่าเวลาเดิมเนอะ เจริญปอน อายุ วัณโณ สุขัง พลัง